아니 거기에는 바다가 없어 엄마. 호수가 엄청 큰데 진짜 바다 같아서. 이게 호수예요? 콜 사이 호수라고. 이게 호수라는 게 안 믿겨서 들어갔는데 이야 대박. 호수더라고. 장난 아니야? 야 씨. 호수인데? 그리고 엄청 깊어. 몇 미터 알지? 한 40m까지 간다. 와 진짜. 70m. 근데 그러니까 이건 왜 그런 거야? 여기 하얗고 여기 하얗고. 이게 저 태양. 선크림 안 발랐어? 선크림 발랐는데 바르는데 자기 얼굴 면적을 생각 안 하고 요만큼 발라. 그리고 항상 씌워줘. 왜냐면 우리가 타면 안 되니까. 형은 막 아유 됐다고 뭐 그러는데 그래서 탔구나. 일주일마다 나이가 5년씩 늙어가는 거야. 좀 많이 늙었어. 그래. 나중에 감독님이 모니터 하다가 아 이거 성환이 이거 배영 나이 바꿔야겠는데. 아니, 벤자민 버튼도 아니고 뭐 이렇게 시간이 너무 빨리 가잖아. 벤자민 거꾸로라도 가지. 이거 순방향으로 빨리 가잖아. 카자에서 다 놀랬어. 내가 30살 넘었다니까 거짓말하지 말라고. 형은 장난으로 50 넘었다니까 바로 수긍하고. 근데 너무 행복해 보이던데? 너무 행복했어요. 한 달 동안 꿈속에 있다 온 거야. 형은 참 행복했겠지. 많이 잤으니까. 나는 뭐 잠도 못 잤고. 왜냐면 얘랑 그 하다 보니까 잠을 못 잔 거예요, 주승이랑. 심심할까 같이 방을 썼는데 와, 진짜 코를 엄청 고는 거예요. 나는 한 2시간을 설쳐. 왜? 코에 그 매미가 있어. 아유. 한 달 내내 얘랑 같이 썼죠. 한 달 내내. 근데 그러면은 안 깨워? 나는 이렇게 코 골잖아요. 깨우는 건 미안해서 그 이제 호흡 바뀔 때까지 툭툭 쳐. 민간요법이 있더라고. 여기 이렇게 되잖아. 진짜 코를 한 거야. 이렇게 하면 코를 심하게 골면은 근데 진짜 이거 해봐. 이거 진짜 효과 있어. 이게 이유가 뭐지? 몰라. 뭐 바르시는 거 아니야? 아니야. 아니, 보내려고. 영화에서 쓰는 거? 먹어야지 병도 안 오고.